మీకు తెలుసా? ఫ్యాక్ట్ నెంబర్ 1. సౌత్ అమెరికాలో ఈస్టర్ బర్డ్ అనే పక్షి రంగురంగుల గుడ్లను పెడుతుంది. ఫ్యాక్ట్ నెంబర్ 2. ప్రపంచం మొత్తంలో ఇప్పటి వరకు దాదాపు 2900 పాముల జాతులు ఉన్నట్లు శాస్త్రవేత్తలు గుర్తించారు. ఫ్యాక్ట్ నెంబర్ 3. గాడిదలకు జ్ఞాపక శక్తి చాలా ఎక్కువ. 25 ఏళ్ల క్రితం చూసిన మనుషులను, జంతువులను, ప్రాంతాలను కూడా ఒకసారి చూడగానే ఐడెంటిఫై చేస్తాయి. గాడిదలు మహా మొండివి. వాటికి ఇష్టం లేని పనిని ఎంత బలవంత పెట్టినా చేయవని పరిశోధనలో తేలింది. ఫ్యాక్ట్ నెంబర్ 4. కోల తన జీవితకాలంలో నీటిని అస్సలు త్రాగదు. తినే ఆహారం నుండే కోల నీటిని గ్రహిస్తుంది. కోల అంటే నీరు తాగదని అర్థం.